오색 탐방로에 들어섰습니다. 지금 시간에 해가 나고 있습니다. 27일부터 어제 30일까지 설악산은 통제가 됐었어요. 오늘 통제가 풀려가지고 설악산행을 합니다. 오색지구 탐방로 출발 지점에 있는 데크입니다. 깔딱고개 시작되는 지점입니다. 대청문까지 살기 올라가야 됩니다. 오색지구 탐방로 첫 번째 쉼터를 지나갑니다. 오색 코스는 대청봉으로 향하는 초단거리 5km의 짧은 거리로 등산객들이 가장 많이 선호하는 코스예요. 제일 많이 옵니다. 오색 코스 첫 번째 깔딱고개 유사도가 엄청 심합니다. 오색 탐방로 첫 번째 깔딱고개 힘들게 올라왔습니다. 지능선에 올라오니까 바람이 엄청 강해 불어오고 있습니다. 함정에는 강한 바람이 불고 있어요. 탐방로에 물이 수북하게 쌓여 있습니다. 오색 탐방로와 끝청능선이 만나는 지점에 쉼터가 있습니다. 오색 대청 구간 중간 지점을 지나가고 있습니다.
봉정하면서 백담사 방향으로 하산하고 있습니다. 봉정암에 눈이 엄청 많이 왔네요. 봉정암 햇달국에 도착했습니다. 해탈곡의 하단부에 내려왔습니다. 눈이 많이 왔네요. 봉정골에도 눈이 많습니다. 구곡담 계곡 상단에 있는 봉정교입니다. 수렴동 대피소에 내려왔습니다. 영시암 삼거리에 내려왔습니다. 영시암 지나갑니다.
영시하면서 백담사 구간은 눈이 그렇게 많지 않네요. 사람들이 많이 다녀가지고 탐방로에 자국이 진하게 나 있어요. 백담 탐방지원센터 앞에 내려왔습니다.